আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সবে জানি, আমরা অইলাম ইনসান, মানুষ জাতি, আর মানুষর গুনা অইযায়। আমরা অনেক সময় গুনা করতে করতে আমরা নিরাশ অইযাই, বুলে, "আমরা অত গুনা করছি, আল্লায় কিতা মাফ করবা নি?" আমরা যুদি কুরআনর একটা আয়াতর মুখে চাই, আল্লায় কইন, "বান্দা বান্দি অকল, তুমরা আমার রহমত থাকি নিরাশ অইও না। যেতই গুনা করো না কেনে, তুমার গুনা কিন্তু আমার রহমত থাকি বেশি অইতো নায়।" সো আউক্কা আমরা বেশি বেশি করি আল্লার গেছে চাই, আল্লায় আমরারে মাফ করতা, আর আমরা যেন আল্লার রহমত থাকি নিরাশ অই না। আরোকটা হাদিসর মুখে যুদি আমরা চাই, বুখারী শরীফর একবার শেষ হাদিস যেটা অইলো গি, যেটার মাঝে কইছে, একবারে কইতে একবারে ইজি, কিন্তু মিজানর পাল্লাত অনেক ভারী। আর এই তাসবিহটা অইলো গি, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। হাদিসর মাঝে আইছে, কুনু মানষে যুদি সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, এই কথাখানতা যুদি 100 বার পড়ইন, এই তাসবিহ যুদি 100 বার পড়ইন, আর তান গুনা যুদি সাগরর ফেনার থাকি আরো বেশি থাকে, আল্লাহু আকবার, সুবহানাল্লাহ। কুন মানুষর এমন গুনা অইতো পারে যেনে সাগরর ফেনার থাকি আরো বেশি? কইছইন, যুদি সাগরর ফেনার থাকি আরো বেশি যুদি গুনা থাকে, আর এই তাসবিহ যুদি সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম মাত্র 100 বার পড়ইন, তা অইলে কইছইন আল্লায় তার এই সমপরিমাণ গুনা থাকলেও, এর চেয়ে বেশি গুনা থাকলেও আল্লায় মাফ করি দিবা। আল্লাহু আকবার। এই রহমান রহিম, সুবহানাল্লাহ, আল্লাহু আকবার। আল্লার গেছে আমরা বেশি বেশি করি তাসবিহ পড়ি, আর আল্লার গেছে আমরা চাই, বুলে, "আল্লাহ, আমরা যা গুনা করছি, ভুল করছি, আপনে তো রহমান রহিম, আপনে মাফ করনেওয়ালা, আর আপনে মাফ করারে পছন্দ করইন, তা অইলে আউক্কা আপনে আমরারে সবরে মাফ করি দেউক্কা।" আপনে নিজে বেশি বেশি করি এই তাসবিহটার আমল করবা, আর আপনার ফ্যামিলি, আত্মীয় স্বজন, ফ্রেন্ড বন্ধু যেরা আছইন, তারারেও এই তাসবির আমল করার লাগি আপনে উৎসাহিত করবা। মনো রাখইন জানু, কুনু বালা কাম যুদি নিজে করইন আর অইন্যজনরে যুদি এই পথ দেখাইয়া দেইন, আর অইন্যজনে যুদি আপনার কারণে এই বালা আমলটা করইন, এই তাসবিহ পড়ইন, আপনে ইটা সমান সমপরিমাণ সওয়াব পাইবা, কিন্তু তান সওয়াব থাকি কুনু কিছু কাট অইতো নায়। আউক্কা আমরা বেশি বেশি করি নিজে নেক আমল করি, অইন্যজনরে আমল করার লাগি উৎসাহিত করি। জাযাকাল্লাহু খাইরান।